বিয়াই, ফুয়া বিদেশ থাকলে কিতা অইবো? ফুয়া বিদেশ গেছে রুজি করতো, রুজি করবো। কিন্তু আমি একটা বুঝছো না নি, দায়িত্বত পড়ি না নি, দায়িত্বত পড়ি তো বৌমারে লইয়া আইলাম, কুনু সমস্যা নাই, কুনু টেনশন করিও না। বউ বাপর বাড়ি আইতো, লইয়া আইমু, যাইমু, কুটুমিতে একটা থাকতে অইবো না নি বিয়াই? বুঝছো নি তাহলে? আমি না নি বাজিরে কইছলাম যে ভাবিরে আমার লগে দিলাও, আমি লইয়া যাইমু নে। কিন্তু আমার বাজি আমার উপরে ভরসাও করইন না। খুব ভালা কাম করছইন বিয়াই সাব, কতদিন পরে আইছইন, দেখিয়া খুশি অইছি, বুঝছইন নি? কয়দিন থাকউক্কা, খাওয়া দাওয়া করিয়া পরে যাইবা। অয়, অয় বিয়াই, আপনার বিয়াইনে ঠিক কথা কইছইন, কদিন থাকিয়া যাইবা নে। না রে বা বিয়াই, বেশি দিন থাকলে অইতো নায়, বেশি দিন থাকলে আবার অউ যে গরু ইগুনতরে নিয়া দিতগাড়া দেওয়া লাগে, এর মাঝে বন্ধ আইল ঠেলাইয়া মানষে, বুঝছো না নি? খালি আইল মানষে খালি তারার খান বড় অইতো আর আমার খান ছোট অইতো, অতার মাঝে পড়ি নাই রে। অয়, অয়, আব্বায় ঠিক কথা কইছইন, বাড়িত কেউ নাই, বাড়িত ইতা দেখাশুনা কে করবো? তে আব্বায় বিকালে খাওয়া দাওয়া করিয়া যাইবা গি না আস্তে দিয়ে। এ রে গো ভাবি, আমার বাজিরে তুমি আরুয়া মনো করিও না। এ রে, তান নায় নি, আমার ব্রেইন থাকি আরো ভালা ব্রেইন। তাইন কিতা করছইন জানো নি? উত্তরর বাড়ির আনোয়ার কি, তারে থুইয়া আইছইন হক্কলতা দেখা উকার লাগি, বুঝছো নি? 3-4 দিন বাদে গেলেও কুনু সমস্যা নাই। Thank you বাজি মকতছর, thank you. তুমার মাথার মাঝে, বুঝছো না নি, ইদানিং সবতা জমা থাকে, আমার মাথার মাঝে জমা থাকে না, বুঝছো না নি? পেশার খালিকর ফুয়া, বুঝছো না নি? আনোয়াররে যে আমি দায়িত্ব দিয়াছিলাম, ভুলি গেছি রে পুত। বিয়াই, আইজকাল মনো থাকে না, ভুলি যাই। তে 4-5 দিন থাকিয়া যাওয়া যাইবো। তে তো আর অইলো, আপনারা অতদিন বাদে আইছইন, 4-5 দিন থাকিয়া তারপরে যাইবা। অয়, অয়, একটা বিবেক আছে না নি? না কিতা কও বিয়াই? অয়, অয়, তা হয় না। অয়, অয়, আমার বাজির যে অইবে। অয়, অয়। তে আর অইলো বিয়াই সাব, আপনে কয়দিন থাকিয়া যাইবা, আর আমার ফুরি কিন্তু 1 মাস থাকবো। ও আম্মা, 1 মাস কিতা কও, আরো কয়েকদিন বাড়াই কও না। ইয়াল্লা গো মাই, আইলায় মাত্র, যাবার মাত বাদে মাতমুনে। অয়, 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 বৌমা রে, 1 মাস কেনে? তুমি 6 মাস থাকবায় নে। ফুয়া 1 বছর থাকবো বিদেশ, বুঝছো না নি? 1 বছর বাদে ফুয়া আইবো। তুমি অনো থাকিয়া খাইয়া, বুঝছো না নি, নাইরি করিয়া, তার বাদে যাইবায় নে। এ রে ভাবি, বিয়াই আর বিয়াইনরে কও না কেনে, খানির কুন্তা দিতা। কত জাগা আটকি, না পেটর মাঝে ভুক লাগি। এরে বা ভাইসাব, এইনতেন কিন্তু আপনার বিয়াই আর বিয়াইন নায়, মা অইতা লই। অয়, অয়, ও বাজি, অয়, অয়, ও দেখো যাই, বা, গালা লই, রে। তুমার লাগান আমি ভুলি যাই। ও উল্টা পাল্টা কইলি। ও বিয়াই, তুমি কুন্তা মনো করবা না, আমার ফুয়া একটু সুজা। এরে বাজি, একটু কও কিতা? ও দেখো পুরা সুজা। ও ভাই, অনু ভাই অখন অতা মাততায় নি। আও ঘরো আও, ঘরো আইয়া নাস্তা পানি খাইবায় নে, বাদে মাতবায় নে আস্তে দিয়ে। অয় বিয়াই, ঘরো আইউক্কা, বুঝছইন নি? অয়, অয়, আইউক্কা বিয়াই, ঘরো আইউক্কা, আইউক্কা। অয়, ঘরো তো যাইমু, আইছি জাগাত, বুঝছো না নি? আইছি জাগাত, ঘরো যাইমু, খাইমু বিয়াই, বুঝছো না নি? আমার মতো অইলো কি কিতা জানো নি? ও বেটা আতর আলী। কিতা? দিনকাল তো কঠিন অইছে, রুজি রুজিও কমি যার, এখন কিতা করতাম? ক চাই, একটা বুদ্ধি বার করবি। বেবাটি মাত, বেবাটি মাত না, কিতা দিনকাল কঠিন অইযিতো, কিতা কঠিন অইযিতো? 2-1 হাপ্তা যাইতে দে, বাদে দেখবে নে যেই লাউ হেই কদু, রুটি রুজি আবার শুরু অইযিবো, চিন্তার কুনু কারণ নাই, আমি আছি নাই। তে 2 হাপ্তা যদি থাকা লাগে, অপেক্ষা করা লাগে, এই 2 হাপ্তা চলতে কিলা? চলবো নে রে বা, হি চিন্তা করিস না, হি চিন্তা আমার উপরে ছাড়ি দে। আরে বেটা, আইন কানুনর কথা কইরাম। অউ যে বিচারি রেদওয়ান ভাই, রেদওয়ান ভাইয়ে কঠিন হুঁশিয়ারি দিছে যে একটু বেড়াছেড়া করলে কিন্তু বউত ঝামেলা করিবো হে বেটা। কমরুদ্দিন রে, আমরা বাংলাদেশর অধিবাসী, বাংলাদেশর নাগরিক। হুঁশিয়ারি মুশিয়ারি ইতা 2-1 হাপ্তা যাইতে দেস না, হকলতা সুজা অইযিবোগি, দেখবে নে। বালা কথা, হে আতর আলী, তোরে তো আসল কথা কইছিও না। বুঝলাম না বিষয়। আখতা ধরি কছ আসল কথা কইতে, কিতা এমন আসল কথা ক চাই? আসল কথা যদি হুনো, তে তুই ফাল মারি উঠবে। কিতা? অলি মিয়ার ফুরি আইছে বাড়িত। হে? হউর বাড়ি থাকি আইছে নি? হউর বাড়ি থাকি। ও কিতা কছ? তে ঘটনা ইখান আগে কইলে না আমারে? কইছি না, তোরে চমক দিবার লাগি। তবে অত খুশি অইস না। দেখছি তার হউর আর দেওর আইছে লগে। হউর আর দেওর আইছে? তে তো, হেই, তে তো হউররে একটা বাটো ফালানি লাগে। বাটো ফালাই? কিওর বাটো ফালাই? হায় রে, বেটার ফুয়া বিদেশ থাকে না। হ্যাঁ। টেকা পয়সার মালিক নায়। হ্যাঁ। ইখান আমার উপরে ছাড়ি দে, কিতা বুদ্ধি করি না করি, আমি খালি যা কইমু, এ কই। ঠিক আছে নি? কইতাম। অয়, উঠ অখন আমার। এরে, বেড়াছেড়া লাগাইস না, আমার কথাত থাকিস। আয়। হ্যাঁ। ও বিয়াই, যে খানি দিছো, ই খানি আশা করছি, বুঝছো না নি, 7-8 দিন আরো যাইবো মনো অয়। কিতা আর খাইলা বিয়াই, কিচ্ছু তো লইলা না, সবতা তো রইলো। এরে মা, আমার বাজি একলা লইবা, বুঝছো নি? মুখো যে দিকটা দেখতায় পারতায় না, এরে। আসল লাখান কিন্তু। এরে, এই যে খানি খাইছি নানি, একটু ব্যায়াম আর ঘুরে ঘুরে নাইলে নানি, এখন জাগাত যাইতো নায়। আমার সে লাখর কোনটা জাগাত যাইবো, আটকে আইছে। এরে বাজি, ঠিক আছে, ঠিক আছে। এরে, ওই যে আমি কইলাম না নি, আসল লাখান। তুমি এক কাম করো, আঁশে খাইয়া নানি গলারে ওলা টান মারিয়া, বুঝছো নি, ওতা করে। তুমি ওলা আসল লাখান গলারে টান মারো, দেখবায় বাদে তোমার খানি হজম অইবো। পুতরা বেটা, ইলা কইও না রে বা। তোমার বাপর রুচি আছে দেখিয়া তাইন খাইন। আমি তো খাইতাম পারি, আত ধইয়া উঠি। ওই, ওই, বিয়াই ঠিক কথা কইছো, বেশি খাইতায় পারো না, বুঝছো না নি? জুরে জুরে খাইতায় ইচ্ছা করিয়াও। আব্বা, তে তুমি আমার হউর আব্বারে লইয়া একটু গিয়া আটি আইও তো, তোমারও মন ভালা থাকবো আর আব্বারও একটু হজম অই যাইবো। ওই গো, ফুরিয়ে হাছা কথা কইছে, গিয়া বিয়াইরে লইয়া একটু আটি উঠি আও, যাও। বুঝলাম না, কি সমস্যা, হ্যাঁ? আমি পানি আনাত যাইরাম, আপনে আমার পথ আটকাইরা কিতার লাগি? ও, নজাই না, আমার তালইর বাড়ি। সারা বাড়ি আমার তালইর। আমি আটকাইতাম না, তে কে আটকাইতো? এরে, তুমি অত খেটখেটা কেনে, আগলা লুড়ে কইলাও ভাই। এরে ভাইসাব, আমি ওলাউ। ফুসাইলে থাকউক্কা, না ফুসাইলে রাস্তাখান ছাড়ি দেই। ও, বুঝছি। তুমি আমার লাখান। এরে, তোমার মনে হয় বিয়া অইছে না, নাই? এরে, বিয়া অইলে নানি সবতা ঠিক অই যাইবো। লাগের যেমন তাইনর বিয়া অইছে, তাইন আমার বিয়ার খবর লইরা। আচ্ছা, এরে, দুইজনও সমান সমান, ইতা বাদ দিলাও। এরে, আমার এখান কথা কও। তালই আর মাউই, ও টেকা টুকা ইনো কুনানো কইলে তো জানো নি, কও চাই। কই আর তুইতা, আলমারিত তুই আর কই রাখবা? আচ্ছা, বালা কথা। তুমি আমারে ইখান জিগাইলায় কেনে? আমি জিগাইলাম অউ কারণে, এরে, দিন মাদান বালা না। চাইরোবায় দেখালে চুর আর ডাকাইতে, বুঝছো নি, মাইনষর চুরি করিলিরা, ডাকাতি করিলিরা। অখন তাইন তাইন এগুন সেমটিয়া থুইছইন নি, নিরাপদে আছে নি? অউ এর লাগি আমি জিগাইলাম আর কি। জি না, তুমার ই খবর লওয়া লাগতো নায়। তাইন তাইনর মাথাত যথেষ্ট পরিমাণ বুদ্ধি আছে, বুঝছো নি? এরে, ই বুদ্ধি আর মখতসরর বুদ্ধির মাঝে পার্থক্য আছে। মখতসরর যত বুদ্ধি, অইলে প্রকাশ করইন না। অইছে। অউ যে বুদ্ধি আপনার, অউ বুদ্ধিগুন আপনে বার করিয়া নানি, নিজর সরকার দেউক্কা, সরকার দিলে লাভ অইবো, বুঝছো নি? লস অইতো নায়। খামোখা ইতা লইয়া চিন্তা কররা, খাইয়ার কুনু কাম পাইরা না। বুঝলে না কেন না? আরে, আমরা অইলাম গিয়া রাইতকুর কুকুর। হুনউক্কা, আমরা যখন সব বিষয় জানিলাইছি, আপনার আর কুনু রাস্তা মনে অয় খুলা নাই। আয়, আয়, তালই সাব, হে যেখান কইছে অখান। বুঝছইন নি? আপনে আমরার কথায় রাজি অইযাউক্কা, আর নাইলে আমরা আস্তা গাঁও জানাই দিমু, এতে বিপদ আইবো আপনার। মান সম্মান আমার প্লাস্টিক করিও না, আমার মান সম্মান প্লাস্টিক অইলে, বুঝছো না নি, এরে আমি মুখ দেখাইতাম পারতাম না, বুঝছি। তুমি তাইন যেটা চাইরায় আর কি, তে যা, কিতা করবা? সমান সমান করবা এনে বার। সমান সমান, অসুবিধা নাই। মানে, সমান সমান তো ওটাও বুঝাইরা না নি, আধা আধা, মানে 50-50। ইখান আর কওয়া লাগে নি, 50-50 যদি অই যায়, তে আমরা রাজি আছি। কিন্তু শর্ত একটা, কাইল বিয়ানে, বুঝছো না নি, কিয়ামত যদি অই যায়, তার বাদেও আমার নাম কইতে পারতায় নায়। অসুবিধা নাই, ইটা কুনু শর্ত অইলো না, আমরা শর্তত রাজি আছি। এরে হুনউক্কা, আমরা যেতা করি না কেন, জবান কিন্তু একটা। ওই। আমরা যা কইমু, অখানউ। অখানউ। আরেক কথা অইলো গিয়া, ওই যে বিয়ানকুর কথা কইলা, বিয়ানকু উঠিয়া তো কেউরে তুকাইও পাইতা না। আর আমরা তো ভদ্র মানুষ, হ্যাঁ। আমরারে কুনু কেউ কিচ্ছু কইতো পারবো নি, না খারাপ কুনতা কইতো পারবো, না আপনারে কিচ্ছু কইতো পারবো। ওই, ওই, অখানউ চাইরাম, বুঝছো না নি? তুমি তাইন যখন জানিলিছো, আর তুমি তাইন বাঘ যখন বুয়াই দিছো, তে আর কিতা করবায়? কপালো যেখান আছে অখান ঘটবো। অখন আমার মনে অয় কিতা জানো নি? আমার মনে অয় অখন থাকি মুখ স্টপ। ওই। স্টপ না মারলে আবার কুবে উড়িলাইবো, কুবায় থাকি, সিবাবায় থাকি। ঝামেলা অই যাইবো। হুনউক্কা, আপনে কিন্তু আমরারে বেজাইল্লা মনে করবা। আমরা আসলে আপনার উপকার করতাম চাইছি। তথ্য যখন আমরার কানো আইছে, আমরা সহযোগিতা করতাম চাইছি। আচ্ছা। আপনে কেন সন্দেহ করবা না, নিশ্চিন্ত থাকউক্কা, আপনার কাম অইবো। আমরা ঘরর পিছে থাকমু, টেনশনর কিচ্ছু নাই। কাম চালাইয়া যাইন যা। আচ্ছা। আমরা ঘরর পিছে থাকমু কিন্তু। আচ্ছা। যাই। কুনু সমস্যা অইলে সিগন্যাল মারইন যা। ও, সিগন্যাল মারমু। যাই গি। কুকুরুকু একটা সিগন্যাল থাকবো। লতা ফিরর ভাই, আইছলাম আমি একলা কাম লইতাম। কুয়াই থাকি যে আইয়া তারা বাট বুয়াই দিল, তারা বাট বুয়াই অখন আমারে লইয়া তারা খেললে। অখন আমি কিতা, যাক যে বাট বুয়াই দিল, কিচ্ছু করার নাই, কাম তো লইতাম অইবো। কামর লাগি যখন আইছি, ঠিক মতো কাম না লইয়া বুরু মিয়া যাইতা নায়। যাও রে লতা ফিরর ভাই, তুমরাও 420 আমার লাখান। এই, তুমরারে একবার দুইবার নায়, বহুবার নিষেধ করছি। ভালা অই যাও, এখনো কইয়ার তুমরা ছাড়ি দেও ইতা। ভাইসাব, রাগ করিও না। আমরা চাকরি তুকাইরাম, চাকরিখান পাইলই, তে দেখবানে, আমরার ছায়াও আপনে দেখতা নায়। ওই ভাইসাব, আতর আলী ঠিকউ কইছে, চাকরি পাইলে আমরার ছায়াও দেখতা নায়। এর বাদে অউ যে মাইনষে আইয়া আপনার গেছে বিচার দিন আমরার বিরুদ্ধে, ইতা আসলে কুন্তাও সঠিক নায়। কুন্তা নায়, কুন্তা নায়। এরে হুনো, আমারে আর বুঝানিত যাইও না, আমি গাঁও চরাইয়া খাই। ওই ভাইসাব, আমিও গাঁও চরাইয়া খাই, বুঝছো না নি? অলি মিয়া আমার বিয়াই, আমার ফুয়া বিদেশ থাকে, অলি মিয়ার ফুড়িরে আমার ফুয়ার লাগি নিছি ভাইসাব। আমার নাম অইলো বুরু মিয়া, বাক্সে যায় আর কি তাই। বুঝলাম, আপনার তো অত ইতিহাস হুনার লাগি আমি কইছি না। মনো কিচ্ছু করবা না, ভাইসাবে আপনারে চিনছইন না, আমরা কিন্তু আপনারে ভালা করি চিনি। জি, জি, আমরা কিন্তু ঠিকউ চিনি। অলি মিয়ায় আপনার খুব প্রশংসা করে। খুব প্রশংসা করে। এই, আর কথা ঘুরাইও না। তুমরার নামেও ফাইনাল নোটিশ দিলাইলাম, ভবিষ্যতে যেন আর তুমরার কুনু কমপ্লেন না পাই। যাই আর কি, উত্তরগাঁওত আমার বিচার আছে। ভাইসাব, আমার কিছু হুনিয়া যাউক্কা। আমার সময় নাই, যদি বেশি ইমার্জেন্সি অয়, মোবাইলো রেকর্ড করি ছাড়ি দিও। ওই, ওই। আসসালামু আলাইকুম। ও কমর ভাই, ই তো অনেক গাড়ুয়া, না রে গাড়ুয়া। ওই, ওই, আর কইরা নি, পুরা তে গাড়ুয়া। আমিও কম গাড়ুয়া নায়, জুইতে পাইলই যেন। অইছে, ইতা অখন বাদ দেউক্কা, আটি আটি মাতমু। ওই, আটি আটি মাত। ওই, ওই, আটি আটি মাতি। আমরা বুঝলাম কিতা, ওই যে প্ল্যানিংটা, ও প্ল্যানিং মতো। ও বুসরা, ই বাড়িত কিতা বে বেটি? তেল সাবান নাই নি? তোর চুলর ই হাল অবস্থা কিতা করছস গো মাই? কিতা অইছে চুল? হে? চুলর হাল অবস্থা কিতা দেখছে? ও বুসরা। জি। কিতা নু কইতে আসতে? ও গো আম্মা, জানো নি, আমার হউরে কিতা করে? আস্তা দিন তাইন ঘুমাইবা। আচ্ছা। কিন্তু আস্তা রাইত তাইন কই বারইয়া যায়, ঘরো থাকইন না, আমি কেন বুঝি না। ও কিতা কইলে? বিয়াইর বয়স অইছে, বুঝছস নি? অতার লাগিন রাত্রে ঘুমে ধরে না, বারইয়া মনে হয় আটা-উটি করইন। তুই কিতা বিয়াইরে পাহারা দিস তুই ঠিক? না গো আম্মা, ইলান কিচ্ছু না। তবে প্রতিদিন রাত্রে ঘর থাকি আমি তিন চাইরজন মানুষর মাত হুনি, কিতা যেন বাট বাটোয়ারা বিষয়ে খালি মাতামাতি করইন, কিন্তু কুনতা আমি বুঝতাম পারি না। বুঝছি, বিয়া মল্লি মাত না, বুঝছো নি? মনে কর তুমরার বাড়িত কুনতা আসর করছে, তো এখান কাম করমু, তুমার বাপরে দিয়া না নি, হুজুর একজন আনাইয়া ফাটাইমু তুমার তান বাড়িত, কিচ্ছু দিয়া আইবা নি। আম্মা, তুমি বুঝরায় না, বিষয়টা আসলে ইলান না। যদি ইলান বিষয় অইতো, তে তো আমি বুঝলাম অনে। কিন্তু কিলান জানি লাগে না নি, আমার কাছ থাকি লুকাইয়া লুকাইয়া কিচ্ছু একটা অর, কিচ্ছু একটা তারা করতো চার। আর নাইলে প্রতিদিন রাত্রে কেনে ইলান অয়, মানুষর মাত আমি কেনে প্রতিদিন রাত্রে হুনি, দিনর বেলা ইলান কিচ্ছু তো আমার চকুত পড়ে না। কইলাম নু বেটি, বাড়িত যদি জিনভূতর আসর থাকে না নি, তা সমস্যা করে। ও খালি তানর মাত হুনো, আমারে কেনে জিনে ভূতে আসর করতো? আমারে যদি জিনে ভূতে আসর করতো, তে তো আমি বুঝলাম অনে। কিন্তু ইনো কিলান জানি একটা বিষয়, ইনো তো জিন ভূতে আসর করার বিষয় না। আমি তিনজন চাইরজন মানুষর মাত হুনি, মানুষর মাত আর জিনর বিষয় আসলে ডিফারেন্ট গো আম্মা। আচ্ছা গো মাই, অত টেনশন করিস না, হুজুররে লইয়া গিয়া না নি, বাড়ি বন্ধ করিয়া তুই আইবা নে। এরে, হুনো চাই। আমার পকেট থাকি টেকা আনছো নি? দুয়াই আল্লাহ, ওই এখানটা একসাথে এ মানতা, আমি তুমার পকেট থাকি টেকা নিতাম কেনে? এ টেকা গেল কই? বুঝিলিছি। বুসরা, সাদিয়ারে গিয়া জিকা গেছে। আচ্ছা আম্মা, আমি জিকাই। সাদিয়া, সাদিয়া তো আমরার বাড়ি অতদিন ধরি থাকে, জীবনেও আমার পকেটো আত দেওয়ার কথা না। বুঝছি, তুমি আমারে বুঝাইতা চাইরায় আমি নিছি টেকা, নায় নি? তুমি অখন কইতা চাইরায় আমারে? আয় রে আয়, ই কথা আমি কইতাম চাইরাম না। এ বেটি বুসরা, তুই দেখিয়া চাই গো মাই। আচ্ছা আব্বা, ঠিক আছে, আমি যাইয়ার, তুমি যেন আর মাইর করিও না, ইয়াল্লা, সামান্য বিষয়। বুঝলাম না বিয়াই, কিতা এমন ঘটনা ঘটলো? ই কামর ফুড়িরে তুমি তাই বিদায় করি দেও। ও জি, আমি কইলাম। তাইর না নি, আমার লাখান বিয়া অইছে না, এরলাগি তাইরে বিদায় করি দিলাম। তাবা মারি মুখর মজা উজা মারি ফালাই দিমু। কিতা মাতো জাবুল তাবুল। ইয়ারে বিয়াই, একটা জিনিস বুঝলাম না আমি। কামর ফুড়ি, ই কান্দা সুন্দা বিদায় দিলাইরায়। একটা জিনিস কিলা কিলা লাগে না নি? ঘটনা আমি কইরাম হউর আব্বা। তাই আমার আব্বার পকেট থাকি টেকা চুরি করছে, কিন্তু স্বীকারর না, ওর লাগি তাইরে বার করিয়া দিলাইরাম। ও বিয়াই, ইলা চুর টুর লইয়া এক চালার তলে থাকমু কিলা? হায় রে হায়, তাই তো অখন নিছে না, তে তাইরে চুর কও কেনে? বিয়াই, চুরে কুনুদিন কয় নি চুরি করছে? হি? বালা করছইন, বিয়াইনর কথাও ঠিক, যাউকগি যেন। আল্লার দোয়াই, খোদার দোয়াই কইরাম, আমি গরিব অইতাম পারি, কিন্তু আমি চুর নায়, আমি চুরি করছি না। ইতা খামোখা আমার উপরে আপনারা মিছা মাত দিরা। ও ভাইসাব, যে রুম থাকি টেকা চুরি অইছে, ই রুমো তো আপনে আছলা। লে ছক্কা, বুঝছি, বাজ্জি আমার কাম লইলিছইন। অখন যুদি তাইরে বিদায় করি দেই, তে পরবর্তী যে তুফান আইবো, ই তুফান কে মোকাবিলা করবো? আব্বা, আপনে দেখি কুন্তা মাতইন না, কিতা চিন্তা কররা? কুন্তা মাতউক্কা। মাতরাম, চিন্তা কররাম। অউ তো তাই বেটি, বুঝছো না নি, তুমার তানর বিশ্বাসী মানুষ। অত দিন ধরি তুমার তানর বাড়িত আছে, বুঝছো না নি? পয়লা চুরি করছে, বুঝছো না নি? পয়লা চুরিটারে মাফ দেওয়া যায়, মাফ করা যায়, বুঝছো না নি? বাদে যুদি লয়, তে কিন্তু ধরা যায়, বুঝছো না নি? অখনকুর লাগি তাইরে মাফ করিয়া ঘরো দেও। আচ্ছা, যা সাদিয়া, বিয়াইয়ে তো কইছইন তোরে মাফ করি দিতাম, দিলাইছি, যা। ওই, ওই। বিয়াই, इधर से आओ, इधर से आओ। নিয়ে যাও। ঘটনা অইলো গিয়া, চুরি চুট্টামি বালা নায়, বুঝছো না নি? ডাকাইত যুদি জুইতর অয়, তে বালা জুইতর ডাকাইত দাম আছে, চুরর দাম নাই, বুঝছো না নি? অয়। অখান কইতাম চাইরাম, তাই বেটিরে রাখো, বুঝছো না নি? বিশ্বাসী মানুষ, তাইলে বুঝছো না নি, লাভ অইবো। অয়। অয়, অয়। এই, উঠ। উবা। হকলর সামনে তো কসম করি কইলে, খুব বড় মুখ করি যে না, আমি চুরি করছি না। অখন হাছা করি কছাইন, টেকাটা কই রাখছস? আফা, আমি আর কতবার হাছা কথা কইতাম? আমি কইরাম যে আমি টেকা নিছি না, আমি টেকা নিছি না। তে কেনে বিশ্বাস কররা না আপনারা? এই, তে টেকা কিতা উড়ি উড়ি গেছে গি নি? টেকার পাও আছে না আত আছে না পাখনা আছে যে উড়ি উড়ি যাইবো গি? হাছা করি ক, টেকা কই রাখছস আর টেকা কিতা করছস? দেখ, আমরা তোরে মায়া করি না নি? তে হাছাখান কস না কেনে? তুই হাছাখান কইলে তো আমরা তোরে কিচ্ছু কইতাম না। জানি না গো আফা, টেকা কই গেছে। তবে হ্যাঁ, একটা কথা মনো অইছে গো আফা, আমি যে সময় চাচার রুমো নানি বিছনা ঠিক করাত আছলাম, অউ সময় মখতসর ভাই, মখতসর ভাই গেছলা আমার কান্দাত। মখতসর? এরপরে তোরে কুন্তা জিকাইছে নি আব্বা? কিচ্ছু জিকায় নি? আমারে ক তুই, মানে কিচ্ছু আর কিতা জিকাইছে, কিতা জিকাইছে ক? জিকাইছইন, জিকাইছইন আমারে। জিকাইছইন বলতে কিতা, অউ তো নারিং বিরিং কথা মাতিছইন। আর নানি জানো নি আফা, সব সময় আমারে উঠান কও, অউ ঘরর পিছে কও, ঘরর ভিতরে যেনো মন চায়, অনো তাইন আমারে জিকাইবা, "চাচা আছে, টেকা কই তুই?" আমি তাইনরে কইতাম, অউ খালি টেকার মাত মাতইন, টেকা পয়সা সোনা গয়না, তুমি তাইন কই থুইছো, অগুন আমি তারারে কইতাম। বুঝলাম না আমি, মখতসরে কেনে তোরে ইখান জিকাইতো? আমিও কুন্তা বুঝছি না গো আফা, তাইন নানি খালি বারবার এক কথা কইন, দিনকাল বলে বালা না, দিনকাল বালা নায়, অতার লাগি তাইন আমারে জিকাইন। আমি বুঝলাম না, দিনকাল বালা নার লগে মখতসরে ইতা জিকানির কারণটা কিতা? আচ্ছা, আমি বিষয়টা দেখরাম, তুই কান্দিস না, হ্যাঁ? খালি তাইন দেখবা, তারা বুঝবা। গরিব অইলাম করি, আমার কথা কেউ বিশ্বাস করে না। আমি তারারে আর কিলা বুঝাইতাম যে আমি টেকা চুরি করছি না? অউ দেখো, তাইন তাইন উত্তর দিয়া গেছইন গিয়া। অখন আমি কিতা করতাম? বিয়াই, ও বিয়াই, আলমারি তুকাইয়া লাভ নাই, আমি হরাইয়া তো রাখছি। না বিয়াইন, ও দেখলাম আর কি, ইটা সেগুন না আকাশি, বুঝছো না? কি জাতর কাঠ দি ইটা বানাইছো, দেখলাম আর কি। এরে, হুনরায় নি, ও দেখো, চুর হামাই গেছে আমরার ঘরো। চুর, চুর, চুর না, চুর না, চুর না, বিয়াইন, চুর রে। চুর, চুর, চুর। আমরার ঘরো। চুর, চুর, চুর না, চুর না, চুর না, বিয়াইন, চুর রে। চুর, চুর, চুর। এই, হুনরায় নি, হুনরায় নি, কই রে? এই, চুর না, চুর না, চুর না। এই, চুর না, চুর না, চুর না। কি কইছ আম্মা? এই যে আসল চুর ধরছি। এ রে, চুর না। ও বাজিয়ে কইছইন না, তাইন কাঠ দেখাত আইছইন। দেখরায় নি? হে? চউখে চউখে রাখায় তো ধরতাম পারছি চুর। বিয়াই, চুরর ঘরর চুর। মাই, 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 হ্যাঁ? ঘরর মাঝে চুর থুইয়া আর আমরা বুঝি চুর বাইরে তুকাইরাম। কত বড়, কত বড় মিছা মাত আমার উপরে, আমি চুরি করছি, হ্যাঁ? চুর অনো থুইয়া। এ রে গো বউ, আমি চুর নায়। এ রে, আমার বাজিয়ে আমারে কইছইন, তান যুক্তি হুনি আমি অনো আইছি, বুঝছো নি? আমি চুর নায়। দূর গোলাপর ফুয়া। কস্তা তুই আমার লগে আসলে, তে তো শাস্তি একটু কম অইলো নে। কম মারাইও না, বিচার আইজ আর অইতো না, বিচার অইবো কালকে। এই, ঘর তালা মারো। ছি, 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 আব্বা, হ্যাঁ? আপনার কাছ থাকি আমি ইটা আশা করছি না। শেষ পর্যন্ত আপনে আমার ঘরো আইয়া চুরি করলা। আপনার কিতা একটু বিবেকে বাধলো না নি? আপনার কিতা মনো অইলো না নি আপনার মান ইজ্জতর ডর আছে? ঘর তালা মারো, ঘর তালা মারো। অখন তো আমার কথা বিশ্বাস অইছে, আমি গরিব অইতাম পারি, কিন্তু আমি চুর নায়। আমি যে বাড়ির নুন খাই, এই বাড়ির লগে জীবনে বেইমানি করি না। কেউ কিচ্ছু কওয়া লাগতো নায়। আত্তর আলী আর কমরুদ্দিনরে রুমদানি দিয়া সব কথা বার করছি। তারারে মারিয়া কিতা পাইছইন কইন চাই? ওই ভাইসাব, কউক্কা চাই। আপনে কিতা তথ্য বার করছইন, অউ কিন্তু আমরারে খুলিয়া কউক্কা। হুনতায় নি? অউ যে তুমার বিয়াই আর পুতরা দেখরায়, এরা কিতা কুনু কুটুম নি? এরা তো কুটুম নায়। এরা অইলো গিয়া আসলে রাইতকুর কুটুম। এ রে গো, ভাইসাব ইতে কিতা কইন, রাইতকুর কুটুম? ও, রাইতকুর কুটুম কিতা আমি তো বুঝছি না। আচ্ছা, আচ্ছা, কউক্কা চাইন আপনে, রাত্রের কুটুম মানে কিতা বুঝাইতে চাইরা? হুনতায় নি তুমার? তে হুনো, তুমার হউর আর অউ দেবর, এরা অইলো কি দাগি চুর। অউ যে আরো লগে যে একজনরে দেখরায়, এরা অইলো কি তারার সহযোগী। ছি, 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 বিয়াই, ফুয়া এগু বিদেশ থইয়া চুরি করইন নি? ছি, ছি করিও না বিয়াইন। কার ফুয়া বিদেশ, কার ফুয়া বিদেশ গেছে, কার ফুয়া বিদেশ গেছে না। আমার ফুয়া চুরির ধরা খাইয়া জেলো। আমারে আল্লাহ বাঁচতে মাফ করি দিলো। জেলো? এর লাগিউ তো কই, আমার লগে ফোনো না মাতিয়া কিতার লাগি চিঠি দেওয়া দেওয়ি অর। এ, চুরর ঘরর চুরে আমারে কিচ্ছু কইছে না, শয়তানর ঘরর শয়তান অকল। মাই গো, যেখান গুমর ফাঁস অওয়ার তো অইগেছে। এখন ঘটনা অইছে আত্তর আর কমরুদ্দিনর ব্যাপার ইগু আমি দেখরাম, আর আপনারার গেলা আপনারা দেখউক্কা। অয়, অয়। পিঠা খালি আমরা দুইগু একলা খাইতাম, আর হকল বাঁচি যিতা নি? সবর করিলা। যা খাওয়ার খাইছি, ভবিষ্যতেও খাইমু, আঙ্গেজ করিয়া তা। না রে, খালি মাইর খাইলে মাইর নায়, বুঝছো না নি? আমি বুঝরাম, আমি কষ্ট পাইরাম, আমি কত বড় কষ্ট পাইরাম, আমি নিজে বুঝরাম। অতটা মানষর গেছে কি শরম পাইলাম। ওই রন, মাইর খাইয়া যে কষ্ট মিলে না, আর ওই যে মানষর গেছে অপমান অওয়াটা, ইটা আরো বড় কষ্ট, বুঝছো নি? ওই, ওই। কেনে রে বাবাজি, তুমি আমারে ইটার মাঝে আনিয়া হারাইলায়, পাগল লুয়া। ভুল করিলিছি, একটা ভুল অইগেছে। আল্লাহ বাঁচতে, বুঝছো না নি? আপনারা আমরারে মাফ করি দেউক্কা। আর ইতা ভুল করতাম না, বুঝছো না নি? ই ভুল আর যেন জীবনে না অয়। এরে গো বৌমা, এক কাম করো। আইও, আল্লাহ বাঁচতে আমরা বাড়িত যাই গিয়া, বুঝছো না নি? কি সাহস আপনার?